옷과 관련된 꿈은 개인의 자아, 이미지, 사회적 지위, 심리적 상태 등을 반영하는 중요한 상징으로 여겨집니다. 이 꿈은 특히 꿈을 꾸는 사람의 현재 감정상태나 인생의 전환기를 반영하는 경우가 많습니다. 이 영상에서는 옷과 관련된 꿈을 꾸는 이유를 분석하고, 그에 대한 꿈의 몽을 제공하며 실제 사례를 통해 이를 구체적으로 설명하겠습니다. 옷은 자아를 표현하는 중요한 요소로 꿈속에서 옷은 꿈꾸는 사람의 자아, 이미지와 정체성을 상징할 수 있습니다. 일상에서 옷은 자신이 어떤 사람인지, 어떤 이미지를 드러내고 싶은지를 결정짓는 요소입니다. 꿈에서도 마찬가지로 옷은 꿈꾸는 사람이 스스로를 어떻게 인식하고 있는지를 보여줍니다. 예를 들어, 꿈에서 깨끗하고 단정한 옷을 입고 있는 것은 꿈꾸는 사람이 자신의 현재 상태에 대해 긍정적인 평가를 하고 있음을 나타낼 수 있습니다. 반면, 더럽거나 찢어진 옷을 입고 있는 꿈은 자신의 이미지나 자아에 대한 불만을 반영할 수 있습니다. 옷은 또한 사회적 지위와 역할을 상징하기도 합니다. 꿈속에서 특정한 옷을 입는 것은 꿈꾸는 사람이 사회에서 맡고 있는 역할이나 지위에 대해 어떻게 느끼고 있는지를 나타낼 수 있습니다. 예를 들어, 꿈에서 정장을 입고 있는 것은 꿈꾸는 사람이 자신의 직업적 역할이나 사회적 지위에 대해 중요한 의미를 부여하고 있음을 나타낼 수 있습니다. 또한, 특정 직업을 나타내는 옷을 입고 있는 꿈은 그 직업에 대한 꿈꾸는 사람의 욕구나 인식, 혹은 그 직업과 관련된 자신의 역할을 상징할 수 있습니다. 예를 들어, 의사가 오늘 입고 있는 꿈은 꿈꾸는 사람이 누군가를 돌보고 싶어하거나 치유와 관련된 역할을 수행하고자 하는 욕망을 나타낼 수 있습니다. 옷은 감정상태와 인생의 변화를 나타내는 상징으로도 해석됩니다. 예를 들어, 꿈에서 옷을 갈아입는 것은 꿈꾸는 사람이 인생의 새로운 국면에 들어섰음을 의미할 수 있습니다. 이는 새로운 시작, 혹은 중요한 변화를 앞두고 있는 상황을 반영할 수 있습니다. 새로운 옷을 입는 꿈은 새로운 역할이나 정체성을 받아들이고자 하는 의지를 나타낼 수 있으며, 반대로 낡거나 맞지 않는 옷을 입는 꿈은 꿈꾸는 사람이 현재의 상황에 대해 불편함을 느끼고 있음을 나타낼 수 있습니다. 새 옷을 입는 꿈은 새로운 시작이나 새로운 정체성을 받아들이는 것을 상징합니다. 이 꿈은 꿈꾸는 사람이 인생의 새로운 단계에 접어들고 있음을 나타낼 수 있으며, 특히 중요한 전환기를 맞이하고 있는 경우에 자주 나타납니다. 예를 들어, 직장에서 승진을 앞둔 사람이 새 옷을 입는 꿈을 꾸는 경우, 이는 그가 새로운 역할을 맡을 준비가 되어 있음을 의미할 수 있습니다. 또한, 새 옷은 자신감과 자아 존중감을 반영하기도 합니다. 옷을 벗는 꿈은 자신의 감정이나 생각을 숨기지 않고 솔직하게 드러내고자 하는 욕구를 상징할 수 있습니다. 이는 꿈꾸는 사람이 자신의 본 모습을 드러내고 싶어하거나, 현재의 상황에서 자신을 억압하고 있는 요소들을 벗어던지고자 하는 마음을 나타낼 수 있습니다. 또한, 옷을 벗는 꿈은 새로운 출발이나 과거와의 단절을 상징하기도 합니다. 이는 꿈꾸는 사람이 과거의 부정적인 경험이나 감정을 털어내고, 새로운 시작을 맞이하고자 하는 의지를 나타낼 수 있습니다. 찢어진 옷이나 더러운 옷을 입고 있는 꿈은 자신에 대한 불만이나 불안감을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 자신의 현재 상태나 사회적 지위에 대해 불안하거나 불만을 느끼고 있음을 의미할 수 있습니다. 예를 들어, 중요한 발표를 앞둔 사람이 찢어진 옷을 입는 꿈을 꾸는 경우, 이는 그가 자신의 능력에 대해 불안감을 느끼고 있음을 반영할 수 있습니다. 이 꿈은 꿈꾸는 사람이 자신의 이미지나 평판에 대해 걱정하고 있음을 나타낼 수 있습니다. 화려한 옷을 입는 꿈은 자신감과 자아 존중감을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 자신을 과시하고 싶어하거나, 자신의 존재감을 강조하고자 하는 욕구를 반영할 수 있습니다. 이러한 꿈은 종종 자신감이 넘치는 상태나 사회적 주목을 받고 싶은 마음을 나타낼 수 있습니다. 반면, 과도하게 화려한 옷을 입는 꿈은 꿈꾸는 사람이 자신의 외모나 이미지에 지나치게 집착하고 있음을 나타낼 수도 있습니다. 이는 자신을 너무 강조하려고 하거나, 다른 사람들의 시선을 지나치게 의식하고 있음을 반영할 수 있습니다. 맞지 않는 옷을 입는 꿈은 현재의 상황에 대한 불편함이나 부적응을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 자신의 역할이나 위치에 대해 불만을 느끼고 있음을 의미할 수 있습니다. 예를 들어, 새로운 직장에 적응하지 못하고 있는 사람이 맞지 않는 옷을 입는 꿈을 꾸는 경우, 이는 그가 현재의 상황에 대해 불편함을 느끼고 있음을 반영합니다. 이 꿈은 자신이 처한 상황에 대해 더 많은 조종이 필요함을 시사할 수 있습니다. 옷과 관련된 꿈은 사람마다 다르게 해석될 수 있으며, 각자의 상황에 따라 그 의미가 달라질 수 있습니다. 아래는 실제 사례를 통해 옷 꿈의 의미를 구체적으로 살펴본 예들입니다. 결혼을 앞둔 이모씨의 사례 이모씨는 결혼을 앞두고 하얀 웨딩드레스를 입는 꿈을 꾸었습니다. 이 꿈은 이씨가 결혼이라는 새로운 시작을 준비하고 있음을 나타냅니다. 하얀 웨딩드레스는 순수함과 새로운 시작을 상징하며, 이 꿈은 이씨가 결혼에 대한 긍정적인 기대감을 가지고 있음을 반영합니다. 또한 이씨는 결혼식 준비로 인해 많은 스트레스를 받고 있었는데, 이 꿈은 그녀가 자신의 새로운 역할에 대해 약간의 불안감을 느끼고 있음을 시사할 수도 있습니다. 그러나 하얀 드레스가 나타난 것은 결국 그녀가 결혼을 통해 새로운 인생의 단계를 긍정적으로 받아들이고 있음을 보여줍니다. 직장에서 어려움을 겪고 있는 박모씨의 사례 박모씨는 직장에서 어려움을 겪고 있었고, 꿈에서 낡고 찢어진 옷을 입고 있는 자신을 보았습니다. 이 꿈은 박씨가 자신의 현재 직장에서의 위치나 역할에 대해 불안감을 느끼고 있음을 나타냅니다. 특히 찢어진 옷은 그의 자존감이 손상되었음을 나타내며, 박씨가 직장에서 인정받지 못하고 있다고 느끼고 있음을 시사합니다. 이 꿈은 박씨에게 현재의 어려움을 극복하기 위해 스스로를 재평가하고, 필요한 변화를 모색할 필요가 있음을 알려주는 신호일 수 있습니다. 이는 그가 직장에서의 역할을 다시 정의하거나, 새로운 도전을 모색해야 할 시점임을 나타낼 수 있습니다. 새로운 직장을 시작한 김모씨의 사례 김모씨는 새로운 직장을 시작하기 전날 밤, 꿈에서 새 정장을 입고 있는 자신을 보았습니다. 이 꿈은 김씨가 새로운 역할을 맡을 준비가 되어 있음을 의미합니다. 새 정장은 새로운 시작과 직업적 자신감을 상징하며, 이 꿈은 김씨가 새로운 직장에서 성공할 것이라는 긍정적인 신호로 해석될 수 있습니다. 이 꿈을 통해 김씨는 자신의 능력에 대한 자신감을 가지게 되었으며, 실제로도 새로운 직장에서 좋은 성과를 거두었습니다. 이 꿈은 그가 새로운 환경에 잘 적응할 준비가 되어 있음을 나타내며, 그의 미래에 대한 긍정적인 예감을 심어주었습니다. 옷과 관련된 꿈은 자아 이미지, 사회적 지위, 감정 상태, 그리고 인생의 변화와 깊이 연관되어 있습니다. 꿈에서 어떤 옷을 입고 있는지, 그 옷이 어떤 상태인지에 따라, 꿈꾸는 사람의 현재 심리적 상태와 인생의 상황을 이해하는 데 중요한 단서를 제공할 수 있습니다. 이러한 꿈을 해석함으로써, 꿈꾸는 사람은 자신의 내면과 현재의 삶을 보다 깊이 이해하고, 필요한 변화를 모색할 수 있는 기회를 가질 수 있습니다. 울긋불긋 다양한 색깔의 옷을 입은 사람들이 많이 모인 것을 보는 꿈. 가까운 주위 사람 및 가족, 친지들과의 불화, 충돌 및 이별, 분산 등 액화와 손실이 뒤져지게 된다. 원숭이가 옷을 입고 다니는 꿈. 공들인 일이 성사되고, 자식 때문에 부모가 즐거운 일이 생김. 원앙새 무늬가 있는 옷을 입고 높은 자리에 앉아있는 꿈. 부귀공명하고 입신 출세하게 된다. 입하, 승진, 합격, 당선, 승리, 취득, 성공 등의 길조이다. 월경한 것이 옷에 묻는 꿈. 어떤 일에 계약을 하게 되고, 좋은 성과를 얻게 된다. 작품 창작, 재물, 돈, 일거리 등의 길조이다. 윗사람으로부터 예단과 옷감을 받는 꿈. 실제로 윗사람이나 직장 상관으로부터 영예와 행운의 열쇠를 받게 된다. 익명장, 상장, 분장, 선물, 결혼, 사주단자, 재물, 돈, 계약서 등이 있다. 윗사람이 옷 옷을 입혀주거나 건네준 꿈. 보상이나 권리 등을 상징하며, 좋은 직장으로 옮기거나 새로운 일거리가 생기는 등. 윗사람으로부터 이익을 받게 된. 윗사람이 준 옷을 맞는 꿈. 보상, 직장, 권리 등이 주어진다. 유명한 배우가 입고 있던 옷을 받아 입은 꿈. 유명한 사람의 지도를 받거나 협조를 얻어 비슷한 일을 하게 됨. 유방에서 젖이 나와 옷이 젖는 꿈. 기혼 여성이면 임신할 징조고 미혼 여성이면 조만간에 결혼하고, 관계없는 사람이면 재물이 풍족해지는 꿈살림이 넉넉해진다. 유행하는 화려한 옷을 입고 거울을 보는 꿈. 유행하는 화려한 옷을 입고 거울을 보는 꿈을 꾸게 되면 보고 싶거나 만나고 싶은 사람, 또는 가까운 협조자 등을 만나게 된다. 이슬의 옷이 젖는 꿈. 한 대를 받게 된다. 또 이슬이 내린 길을 걷는 꿈은 사랑이 이루어진다. 나뭇잎에 맺힌 이슬은 저금이 늘어나게 될 길몽. 이유도 없이 옷을 갈기 갈기 찢는 꿈. 직장을 퇴사하거나 동업자와 갈라서거나 부부는 이혼하거나 친척과 사이가 안 좋아진다. 인형의 팔을 잡아 떼거나 옷을 찢거나 하는 꿈. 자신이 특정한 사람에게 미움을 갖고 있다는 것을 나타낸다. 임금의 곤룡포를 입거나 황색 계열의 옷을 입는 꿈. 임금의 곤룡포를 입거나 황색 계열의 옷을 입는 꿈은 신분이 높은 사람과 인연을 맺어서 삶의 방향이 크게 전환될 암시이다. 환자라면 기적적인 회복으로 건강을 되찾게 된다. 입고 있던 옷을 일부러 찢은 꿈. 직장을 바꾸거나 집을 이사하는 등 환경을 바꾸게 될 일이 생기거나 동업자, 부부, 친척 등과 멀어지게 됨. 입었던 옷을 죄다 던져버리고 알몸으로 길을 걸어가는 꿈. 순간 잘못과 부덕한 탓으로 동네방네 망신살이 뻗치게 된다. 자기 옷이나 몸에 똥이 튀거나 묻는 꿈. 금전적 이득이나 뜻하지 않는 일에서 이득이 생긴다. 자기의 옷을 빼앗긴 꿈. 가까운 사람과 싸우고 가까워지기 힘들어지는 꿈. 자기의 흰옷에 누가 북글씨를 쓴 꿈은. 자기의 신분이 새로워지거나 간판을 새로 바꾸게 된다. 자식이 여행가방에 옷가지를 챙기는 꿈. 생각한 대로 어떤 일을 하게 되거나 먼 곳으로 출장, 여행 등 유학길에 오르게 된다. 자신의 옷이나 몸에 대변이 튀거나 묻는 꿈. 금전적 이득이 생기거나 뜻하지 않던 일에서 이득을 봄. 자신의 하얀색 옷에 누군가 북글씨를 쓰는 꿈. 자신의 하얀색 옷에 누군가 북글씨를 쓰는 꿈을 꾸게 되면 신분이나 권위에 변화가 있거나 사업상 새로운 이미지를 구상한다. 자신이 세탁한 옷을 물그릇에 담가둔 것을 본 꿈. 자기의 직업이 바뀌고 하는 일마다 남의 이목을 받게 된다. 자신이 손수 만든 옷을 입는 꿈. 자신이 손수 만든 옷을 입는 꿈은 타인으로 인해 모함을 당하니 매사에 조심해라. 잔잔한 물결문의 옷을 입은 사람들이 거리를 활보하는 꿈. 명랑한 새아침을 맞아 하루 온종일 기분이 상쾌하다. 무사태평이다. 잔치집에 가서 비옷을 받는 꿈. 잔치집에 가서 비옷을 받는 꿈은 구설수에 오를 암시가 강함으로 언행에 주의를 기울여야 한다. 좋지 않은 소문이 나서 입장이 곤란해질 수 있다. 잠바코트 등의 옷을 입는 꿈. 협조자. 은인을 만나거나 신분이 고개해지고 명예나 권세가 주어진다. 잠옷만 입고 있는 꿈. 소요되거나 우울해지는 꿈. 잠옷을 벗고 평상복으로 갈아입는 꿈. 꿈속에서 잠옷을 벗고 평상복으로 갈아입는다면 이 꿈은 걱정하던 일이 사라지는 계기가 생길 것을 암시해주는 꿈이다. 잠옷을 입은 꿈. 주택, 취직, 반려자 등을 업게 됨. 장롱이나 가방에 갖가지 옷을 넣는 꿈. 주변을 정리, 정돈하게 됨. 장롱이나 가방에 여러가지 옷을 챙겨 넣거나 차곡차곡 쌓아놓는 것은? 주변에 있는 것을 정리, 정돈하게 된다. 제철에 맞지 않은 옷을 입는 꿈. 겨울인데 여름옷을 입고 있다든지, 한여름에 겨울옷을 입고 있다든지 하는 꿈이다. 이는 경제적으로나 물질적으로 곤란한 상황에 처하게 되는 것을 나타내는 꿈이다. 절약하는 것이 좋을 듯하다. 죄수복을 벗고 비단옷으로 갈아입는 꿈이나 이와 비슷한 꿈. 모든 잡념과 오육을 떨쳐버리고 참회 반성하여 새 사람으로 태어난다. 입신 출세, 밝은 희망, 행운 등이 열린다. 직업변동, 승진, 당선, 합격 등의 기룬이다. 주위에 새 옷은 다 놔두고 헌 옷을 집어 입는 꿈. 실패, 우원 등을 암시하는 불길한 꿈으로 신분이나 직위, 집, 협조자 권리 등이 약해지거나 병에 걸리게 될 징조. 중병의 환자가 새 옷을 입고 주위를 분주히 돌아다니는 꿈. 그 사람 또는 그와 동일시되는 인물이 죽게 된다. 중환자가 새 옷을 입고 집 주변을 돌아다니는 꿈. 중환자가 새 옷을 입고 집 주변을 돌아다니면 그 사람이나 그와 비슷한 사람이 화를 당하게 된다. 쥐가 사람의 옷을 쪼아해지게 만드는 꿈. 구하는 소망사의 순조로운 성취 내지, 금전 및 이권의 풍부와 안정 등 발전이 칭대되는 기쁨이 따르게 된다. 진흙탕에 미끄러져 넘어졌는데 옷을 더럽히지 않은 꿈. 사회적으로 비난을 받을 행위다. 헌법을 저질렀는데 오히려 비난을 받지 않고 격려를 받게 될 징조. 진흙탕에서 미끄러져 옷을 더럽힌 꿈. 임산부라면 출산에 지장이 생기고, 일반인은 하고 있던 일에 곤란을 겪게 된. 찢어진 옷을 깨받는 꿈. 경제적으로 이득이 생길 꿈. 찢어진 옷을 버리는 꿈. 근심이 사라지고 안정과 풍요가 집안에 생길 꿈. 초라한 옷을 입는 꿈. 불길한 일이 연속적으로 일어나는 것을 경고하는 꿈. 초라한 옷차림을 한 사람을 보는 꿈. 행운이 찾아드는 길몸이다. 촌스러운 옷을 입고 있어서 남이 쳐다보는 꿈. 자신의 어리석은 행동이나 태도로 공경에 처하게 됨. 치마 속이나 그 밖의 옷 속의 물건을 감추어 둔 꿈. 여성은 임시를 하거나 사업이 번창하고 재물이 생길 징조. 친척이 죽어서 배옷을 입는 꿈. 나에게 시원한 일이 생긴다. 맺혔던 일도 통쾌하게 풀리고 어렵다고 바라지 않았던 일이 의외로 가볍게 처리된다. 코트나 예복 등에 격식 있는 옷을 입으는 꿈. 코트나 예복 등에 격식 있는 옷을 입으면 신분의 변화가 생기거나 다른 사람에게서 은혜를 받게 된다. 토끼가 옷을 물고 놓아주지 않는 꿈. 뜻하지 않은 귀인이 나타나 도와준다. 토끼가 새끼를 낳는 꿈은 상당한 재물이 생기거나 사업성 행제수가 따른다. 파란색 계통의 옷을 입는 꿈. 성실한 사람을 만나게 된다. 피 묻은 옷을 감추는 꿈. 증거인멸을 꾀하거나 계약, 치부 등을 공개하지 않는다. 핑크색 옷을 입고 있는 꿈. 다른 사람에게 사랑을 받거나 오히려 자신이 질병에 걸리게 된. 하얀 털옷을 입고 있는 꿈이나 이와 비슷한 꿈. 사회적으로 직위와 신분이 높아지고 입심양명한다. 승진, 합격, 강선 등의 기룐이다. 하얀색 옷을 입은 사람을 보는 꿈. 하얀색 옷을 입은 사람을 보는 꿈을 꾸게 되면 개성이 강한 사람을 만나게 된다. 누군가가 하얀 상복을 입고 있으면 유산을 상속받는다. 한번 세탁한 일이 있는 잠옷을 입고 보니 약간 크다고 느낀 꿈. 전세집을 얻으러 다니나 조건에 맞는 것이 없음. 한복에 옷고름이 떨어지거나 단추가 떨어지는 꿈. 그동안 알고 있던 친구들이나 사업적으로 알고 지내는 가까운 사람들과의 인간관계가 깨질 짐조. 호랑이 털옷을 입고 있는 꿈. 무기 국명하고 입신 출세하여 휘하의 부활을 많이 거느리게 된다. 명예, 승진, 합격, 당선 입학, 학위 자격 취득, 권세, 승리, 성공, 소화성취 등의 길조이다. 통당물을 훔쳐가지고 옷 속에 넣는 꿈이나 비슷한 꿈. 태몽으로 부인과 세댁은 임신을 하여 새로운 스타가 될 아이를 낳는다. 행제, 재물, 돈, 식품 등의 제복과 식복이 있다. 화려한 금빛이 나는 옷을 입는 꿈. 부기 국명하고 입신 출세하여 만인의 대표가 된다. 승진, 합격, 입학, 당선 학위, 자격 취득, 승리 성공, 재물, 돈 상장, 훈장, 명예, 성취 등의 길조이다. 화려한 옷을 입은 꿈. 사업이나 신분, 직위 등이 향상되고 좋은 사람을 만나게 됨. 환자가 옷을 갈아입는 꿈. 백, 흑청의 옷은 병이 중해짐을 암시하고 하얀 옷을 입고 있으면 그 환자는 얼마 후에 사망한다. 그 밖의 색깔은 얼마 후 나올 길조이다. 황금색 옷을 입는 꿈. 황금색 옷을 입는 꿈을 꾸게 되면 지위가 높아지기도 하지만 남의 모함에 빠지거나 그 사람과 사소한 일로 다투게 된다. 황소만한 돼지가 옷자락을 물고 안 떨어지는 꿈. 뜻밖의 황소만한 복과 돈이 저절로 굴러들어온다. 회색 옷을 입은 사람을 본 꿈. 이중 성격을 가진 사람을 만나게 됨. 흑대 소변 기름 등이 묻은 옷을 빠는 꿈. 신분, 사업 등과 관계된 무한이나 오랜 근심이 사라짐. 흰 옷감으로 바느질하는 꿈. 주위에서 장례를 치르게 됨. 흰눈같이 하얀 옷을 입고 있는 꿈. 여러 방면으로 일이 순조롭게 풀린다. 흰 옷감으로 바느질하는 꿈. 주위에서 장례를 치르게 됨. 흰 옷을 입고 사람들이 줄 서 있는 꿈. 우한이 있을 꿈. 신변의 재난이나 경제적 손실이 따르는 꿈. 흰 옷을 입은 많은 사람들이 모여서 쳐다보거나 엎드려 있는 꿈. 많은 군중들 가운데서 시비나 재판을 맡아 해결해 줄 일이 있다.